맛있긴 하겠다 진짜. 이렇게 하는 완전 옛날 케이크다.
커피라서 빨대 없이 바로 드시면 돼요. 맛있게 드세요. 가져갈 수 있나요? 네. 드실 때 뚜껑 열고 빨대 없이 바로 드시면 돼요. 맛있게 드세요. 감사합니다. 잠깐만요. 네, 감사합니다. 안녕하세요. 유튜버들이 사. 그게 모히또 아니고? 얘가 씹히는데? 이게 혹시 똑같이 생겼어요. 네가 아, 시원하다.
귀여워. 우리가 방금 밥 먹고 나서 우리한테 밥 배웅해주는 거야? 진짜 배웅해주네. 내주네. 진짜 너무 예뻐. 괜찮아요. 안녕. 안녕, 태안.